여기 메인 무대 큰 데 서가지고 박수를 먹고 삽니다. 제 말이 맞아요? 들려요? 5년 전에 요 앞에 지평선 메인 무대에 남진 선생님하고 같이 나오셨습니다. 그렇지만 지금은 자기가 이번에 백세 인생인가요? 백세 인생 그 노래가 뜨는 바람에 자기도 이번에 이제 모든 마지막이라 생각하고 정열을 담아서 낸 노래가 인생이라는 노래입니다. 어떻게 그 노래 한번 들어보실래요? 진짜로요? 이쪽은 뭐 대답이 없어. 아침부터 지금 그 노래 한번 들어보실래요? 여기 가운데가 문제네. 여기는 여기 옛날에 여기가 뭐 화장터 있었어요? 저런 인성을 쓰고 있어. 이쪽 한번 들어보실래요? 이야! 이게 겁을 줘야 된다니까. 그 노래 한번 하실래요? 그 노래 그럼 한번 들려드릴까요? 그 대신에 우리 김제 시민 여러분들이 냉정하게 판단해 주세요. 이 노래가 뜰 것인가 안 뜬 것인가만 가라마를 사주세요. 그러면 만약에 여러분들이 그냥 겉으로 박수쳐 야 이 노래 잘 되겠다 싶으면 이 가수님은 거기에 대한 더 투자를 합니다. 그러면 나중에 쫓다가 가게 돼 있어요. 나중에 정말로 여러분들이 인정을 한다면 이분이 더 투자할 수 있게끔 여러분들이 힘을 한번 실어주시기 바라면서 가수 모정예 가수님의 신곡 인생이라는 노래 한번 띄워드리겠습니다. 박수 한번 주세요. 진짜 물 좋네요. 노래 너무너무 좋죠? 이 노래의 음질보다는 제가 막 음질도 좋지만은 가사 내용이 너무너무 좋아요. 이 우리 모정예 가수님이 나이는 얼마 안 되지만은 살아오시면서 인생의 굴곡을 너무 많이 겪으셨어요.
이 가수를 한다시고 돈도 많이 투자해서 또 딱 망해보기도 하고 또 트로트를 내가지고 메들리를 내가지고 돈도 참 많이도 벌어보셨습니다. 그렇지만은 자기의 이름이 달린 노래를 뜨지를 못해가지고 이번에 다시 정말로 큰 마음을 먹고 인생이라는 노래를 발표했습니다. 우리 김제 시민 여러분들이 좀 많이 좀 사랑해 주세요. 다시 한 번 더 차렷 경례. 어떻게 여러분들이 냉정하게 판단해 줄 때 노래가 들 것 같아요, 안 들 것 같아요? 나는 개인적으로 우리 가수님이 이거 하나만 떴으면 좋겠어요. 그동안에 제가 우리 가수님은 얼마 보지는 안 했지만은 너무 고생을 많이 하셨어요. 지금 어디에 계신지 아세요? 지금은 서울 미사리 윤신혜 씨가 경영하는 열애라는 라이브 카페 전문점에서 거기에서 지금은 저녁마다 누구? 가수 조항조 씨 그리고 그 무슨 가수죠? 김현숙 씨가 카페 음악 전문점이죠. 네, 카페 노래를 잘 부르시는 김현숙 씨님하고 같이 공연을 하고 계십니다. 그리고 아울러 11월 돌아오는 11월 20일 날 거기에서 이제 디너쇼를 넣으십니다. 이 인생이라는 노래를 틀어놓고 거기에서 우리 모정의 가수님 혹시라도 보고 싶으신 분 계시면 거기 오시면 되겠습니다. 다시 한번 더 박수 한번 주세요. 야, 잘 듣고 가운데 따라 한번 들어봐봐. 저도 아닌 애기라고 한 개도 그만. 저도 힘도 없구만 지금. 저 누나가 거기 옥녀라는 소리 들어봤어? 거의 힘도 없구만. 한번 내려봐. 코큰 것은 이하고 관계가 없네. 코 크다고 이거 크면은 코끼리 코가 얼마나 커? 코끼리 거시기는 끄시고 다니게? 시끄럽게 말귀를 못 알아들어요. 빨리 들어가! 천만원 개 까불고 있어. 웃자고 하는 소리죠, 그죠? 예, 여기는 지갑에 2개요. 한 귀로 듣고 한 귀로 흘러나는 거네. 그죠? 이해하실 수 있죠? 예, 죄송합니다, 사장님. 그냥 웃기다고 그러는 거니까 이해하셔. 근데 난 저건 그 마음에 들어. 아니 이게 보컬라 돈이 있으시겠다고. 돈이 말년에 힘은 나중 얘기고 돈이 있겠어. 내가 완전히 말년에 지집으로 쫄딱 망한 새끼요 저것이. 어쩌로 점쟁이잖아 점쟁이. 그렇지. 지금은 돈은 많은데 말년에는 이걸로 코로 인해서 기집으로 쫄딱 망한 새끼라니까 지나가고. 지금 많으면 뭘 거요. 말년에 망하는데 지금 많으면 돼. 난 지금이 중요하거든. 명이 짧은가 혹시? 아니 지금이 중요해. 명은 짧아? 지금 내가 신곡 발표했는데 지금이 중요하지. 아이고 아유 정말 이래서 웃어보네. 그죠? 네 오빠요. 차라리 그러면 나를 한번 따먹어봐. 예? 박수! 저 하늘 별을 찾아 여러분들 큰 행복 가져가시기 바라겠습니다. 멋있구나. 같이 하세요. 박수! 지친 몸을 치유하고
여러분들 사랑의 성기를 부탁드리겠습니다. 이쪽부터 천천히 한쪽부터 저들이 내리는 안동역 앞에서 만나자고 약속하셔. 감사합니다. 고맙습니다. 지금 이러신 분들이요. 고맙습니다. 안 오는 건지 감사합니다. 못 오는 건지 이적 소리 이보세요. 가수님은 노래만 하세요. 지랄하고 돈 되게 올라가고 지랄이요. 이보세요. 가수님은 노래만 하세요. 고맙습니다. 없어 보이잖아. 노래만 해. 지랄하고 내 마음 내 마음. 고맙습니다. 이제 돈독이 올랐네. 돈독이 올랐어. 고맙습니다. 돈독이 이제 올랐어. 어차피 여기도 있네. 고맙습니다. 저기도 있네. 눈을 크게 뜨셔요. 빨리빨리 다녀요. 가요. 저기 있잖아요. 저기 있잖아. 약속한 사람 새벽부터 어쩌면 우를 가리는 신고 돈부터 받고 이건 그릇두고 안 변할까봐 돈부터 받고 이걸로 줘. 얼씨구 아니 삼촌 알리 낳고 지랄하고 저기 끝나고 그냥 잠깐만 저기 뒤에 장화 좀 가져봐. 장화 이거 뒤에 설명 좀 잠깐 드려야 되겠다. 뒤에 장화 좀 가져봐. 장화 좋습니다. 머리 무대 하시죠 같이. 아이고 너무 뻘거질 난다. 다니지도 못하게. 얼씨구 요거 시작. 고맙습니다. 아이야 여기 왔는데 어떤 분 안 계세요? 뛰지 마라 배코지라 가슴 버리고
이겁니다. 5kg 빠지겠다. 얼쑤. 이야. 아주까지 자라가는 부모년자는 살구나무 정자로 맑은 마음새 아리아리 스리스리 아리아리 고개로 넘어가야 열나는 콩팥은 뱀이고 아리아리 아리아리 스리스리 아리아리 고개로 넘어가야 좋다 뱃소리 같이 어디야 뛰어져 어디야 저 뱃놀이가 영구의 도가코사 어디야 뛰어져 어디야 저 뱃놀이가 마지막으로 진도를 모셔보겠습니다. 아이고. 아리랑 스리스리랑 아라리가 나는데 아리랑 얼씨를 지고 아라리가 나는데 문열 새드는데 우리가 우리가 눈물이로 아리랑 스리스리랑 아라리가 나는데 아리랑 아라리가 나는데 힘들죠? 내가 싫은데 너비처럼 날아갔어
야, 너는 튀기는 진짜. 막내 너는 더해 이 새끼야 지금 이렇게 더 나쁜 놈이. 아니야. 저기 우리 줘봐. 내가 몇 개 놓을게. 몇 개 놓을 때가 있어. 응. 우리 갖고 잠깐 몇 개 놓을게. 2알이야 2알. 자, 하이. 저거 어디 은행인지 봤어? 아니 안 봤어. 잠깐만 보고 해야지. 잠깐만 좀. 아니 잠깐만 그러니까 보고라고. 어제는 신한은행이었는데 오늘은 어디야? 보송이면 어디야? 어? 아니 어디 따지지 말고 무슨 아, 은행? 농협이네 농협. 농협이면 됐어. 여기도 다 돼. 내가 여기 과장으로 있는지 알았다. 가이 뭐? 아 씨야 방만의 티아니. 다시 한 번 더. 가이 뭐? 오케이. 야 도둑이 너나 이거. 아니 이게 약점이에요. 제가 가위바위보에 아 생긴 이거 적이 나 없어. 이번에 졌으면 아니 그거 알고 놀이잖아 이거. 한 번 더 할까? 그럼 20만원 빌려줘. 나 20만원 있으니까 20만원 줘봐. 20만원 빵 한 번 할까? 아니면 저기 무등이 가서님 카페 회원들한테 만원씩 걷어? 난 그런 거 싫어. 우리 그것도 안 우리 걷어줬어? 식구들이 내 돈이지. 어? 그럼 걷어서 한 번 20만원 빵 한 번 하게. 아니요 사람은 놀더라도 그럼 여기 내 CD 판 거 갖고 하자. 아니야 잠깐만 내 CD 판 거 갖고 CD 한다고. 판거 누나가 올라갈 때 기름 까봐야 돼. 아니 그거 그걸 하자고. 그래. 술 잠깐 먹으려고 그러네. 여기 5만 원 있고. 아니야 이거 그건 아까 이거 내 팁 받은 거요. 거요. 아니 내가 팁 받은 거예요. 저기 아니라니까. 여기서 춤추는 분한테 맞지요? 네. 봐요. 진짜. 배신 때리고 있네. 잘 세워봐요. 야, 나 그냥 20만원이라고 놔. 멍청한 새끼야. 그걸 일일이 세고 있냐. 시간 없어 죽겠구만. 자, 하이, 보! 오케이. 이제, 끝났어. 끝났어. 아니요, 40만원 안 돼. 아니요, 이거 CD 파는 거 40만원 안 돼. 5만원 밖에 없어. 5만원 빵 한 번 먹고. 아 이건 놔둬. 이거 원가니까 원가는 놔두고 5만원 빵 하나 먹고 이것도 다 이렇다고 또 울고 불고 날리고 뭐 할 건 없는 거지 어저께처럼. 뭐 스트레스 받았어요? 2만원 밖에 안 남았구만. 2만원 빵. 3세번인데 한 번은 하자 그래. 아 한 방으로 해 2만원 빵. 아니 5만 원짜리 있었는데. 없었어 무슨 소리. 자 하이 빨리 2만원 하찮은 이거 돈이야 이것도 이거 큰거 이러네 저런. 하이 호. 아이 한마디 끝나네. 자 하이 호. 오케이. 야 끝났어. 야 갖다 놔. 시간 없어 이제. 앞으로 이거 시키지 마. 이거 해가지고 맨날 빼가. 아 누가 어제 아니 본인이 저희가 허락 맨날 해놓고 하자 그래. 난 허장 소리 안 했어. 아니 수표 보더니 하자며. 아, 수표가 난 이게 종인지 몰라갖고. 노래하라고요? 봐봐, 노래하라고 하잖아. 노래 한 곡 해드릴까요? 이번에 유진아 선생님의 무슨 사랑 한번 해드릴게. 정이나 주지 말지. 그럼 10,000원만 줘. 그 카페 지금 그렇게 올라가. 불쌍하잖아. 불쌍해 죽겠어. 돈 다 잃고. 오늘 생리 터져가지고 생리대도 사고 그래야 되는데 지금. 진짜 그만해. 확실히 배우신 그만해라, 분. 진짜 우리 식구들 기름값 내가 다 줘야 돼. 내가 나중에 옆값에서 줄게. 이 시계 파는 데 근데 시계. 이거 줄게 그럼. 이거 줄게 그거 드려. 아니 일단 받아. 뭐 한 번에 그만해 이제 지라고. 자꾸 오면 노름이요. 아니 그 콜레라 때문에 횟집도 계속 문 닫고 있었잖아. 자꾸 오면 노름이야. 노름은 오지 마. 노름 오지 마. 앞으로 이런 거지 마. 그래. 이런 거면 자꾸 커지는 사람은 작은 것을 만지다 보면 커지게 돼 있는 거예요. 10,000원이 진짜. 아우 이 아저씨 좀 데려가요. 얘 아줌마인지 근데 아저씨인지. 원래 이 돈 많은 거 만지면 커지게 돼 있는 거예요. 그러니까 만지면 안 돼. 감독님 뭐라고? 이 사람들 내일 김대경찰서 유치장에 갈 줄만 알아. 노름했다고. 죄송합니다. 다시 한 번 더 죄송합니다. 근데 주인공 앞으로, 없이 카페 운영하려고? 앞으로 저 유치장에 넣어놓고 이제 운영하시고요.
앞으로는 나쁜 짓 하지 마세요. 이 노름 같은 거 넣지 마셔요. 왜 아니. 놀라고요? 저기 우리 엄마가 물 좋은 데 가서 놀아라 이랬는데 물이 이래 지저분한 데 왔더니 마지막으로 한번 더 할까? 뭐또 해야 돼? 자, 문자가 안 드리고 돈만 번 눈이 또 우리 그래가지고. 가수님의 마지막 곡 무슨 사랑 한번 띄워드릴게요. 이 노래가 누구 노래인지 알죠? 유진아 씨 노래입니다. 이분이 원래 창을 부르시는 분인데 그분의 목소리가 좋은지 우리 가수님의 목소리가 좋은지 한번 여러분 그냥 유진아 들어보시기 씨가 바라겠습니다. 좋지. 정말로 노래를 너무너무 잘하셔요. 근데 아직까지 이 무명인 서러움이 있어가지고 그러니까 여러분들이 가수 모종의 타이틀곡 인생이라는 노래 많이 사랑해 주시기 바라면서 유진아 가수님의 무슨 사랑 화끈하게 준다 가지고 어차피 다 바뀐 거 다 가져가. 난 이제 노래할래. 이따 내가 몸 한번 줄게. 거짓이었어 늦었네. 모종의 이름 석자만 기억해 주시라고 당부드리고 인생 참 많습니다. 노래 공목이 인생 가수마다 많은데
모정의 인생입니다. 잘 부탁드립니다. 다시 한 번 더 박수 한 번 주세요. 지금 목 상태가 너무너무 안 좋습니다. 울금 사장님은 내일 들으실 수 있어. 내일 들으실 수 있어. 상태가 안 좋은데도 이렇게 나와서 허시는 이렇게 열심히 하잖아요. 그죠? 저 개인적으로 우리 모정의 가수님이 정말로 인생이라는 노래가 너무 떠가지고 잘 됐으면 좋겠습니다. 여러분 다시 한 번 더 박수 한 번 주세요. 고맙습니다. 고맙습니다. 네. 주신 돈을 여기다. 고맙습니다. 수고하셨습니다.